How are you today เจ้า พบกันอีกแล้วกับเจนดาเช่นเดิมและก็เช่นเคย มื้อนี้เป็นจั่งใดแน่ มื้อนี้เจนดาพามารายงานสถานการณ์นะคะ ผลประกอบการเที่ยงนี้เป็นจั่งใดแน่ ไปเบิ่งกันเลย จะได้ขายดี เฮาก็ยินดี เฮาก็ดีใจ เจ้ามาเบิ่ง อันนี้คือหมูกรอบของเฮานะคะ หมูกรอบมื้อเช้า อบทอดไป 2 โล เหลือแค่นี้จ้ะ เดี๋ยวก็สิไปเฮ็ดตื่ม แล้วก็ส่วนหมูแดง นี่นะคะ หมูแดงก็ 2 โลครึ่ง 2 โลครึ่งเหลือส่ำนี้ เดี๋ยวก็สิไปอบเพิ่มอีก มื้อใดขายดีก็สิเป็นอาการนี้ล่ะค่ะ ส่วนอันนี้คือต้มเล้งมื้อเช้า ต้มเล้งมีแปดถุง เหลืออยู่ถุงเดียว เดี๋ยวก็สิเฮ็ดเพิ่ม มื้อใดขายดีก็ดีดี ส่วนอันนี้คือช่วงเที่ยงที่ลูกค้ามากินอยู่ร้าน แก้วน้ำบ่ทันได้ล้าง ส่วนอันนี้คือล้างแล้วนี่นะคะ หน้าร้านที่ลูกค้ามากินอยู่ร้านก็สิประมาณนี้ แล้วก็มีใส่กล่องกลับบ้านไปนำ ก็บ่หลายปานใดจ้ะ ก็ถือว่าโอเค มื้อใดขายดีก็ดีใจ แต่ว่าช่วงนี้มันเป็นช่วงบ่ายแล้ว คนก็เบิดแล้วนะคะ เบิดเวลาพักเบรกของเขาเจ้าแล้ว เขาเจ้าก็ไปเฮ็ดเวียกเฮ็ดการเฮ็ดงาน ข้อยก็สิเฮ็ดเวียกเฮ็ดการเฮ็ดงานของข้อยคือกัน ไปเก็บไปหาล้างถ้วยล้างจาน ล้างแก้วเมี้ยนร้าน รอขายอีกรอบคือตอนเย็น สู้ๆ เด้อค่ะ ผู้ใดเงียบก็สู้ๆ ต่อไปค่ะ เฮาหยุดบ่ได้ ในเมื่อเฮาเดินเส้นทางนี้แล้ว เฮาก็ต้องเป็นต่อไปเป็นแม่ค้า ก็ต้องเฮ็ดต่อไป เฮ็ดให้ดีที่สุดนะคะ คลิปนี้ไปแล้วจ้ะ บ๊ายบาย